ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စစ်မှတ်ပြကြည့်ကြည့်နိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့ပြည်ပြည်နယ်ရေးအစမှပြန်ကောက်ရတော်မည်နှင့်ကာကွယ်ရေးဝန်ကြီးဌာနမှထုတ်ပြန်ထားသောအချက်များအတည်းတော်ပြပါပြီ။နေသိမြန်မာမင်္ဂလာပါရှင်။အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှတင်ဆက်ပေးထားတာဖြစ်ကြမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်။နော်အဲရှယ်ပေးပါ။ဘာကြောင့်လဲဆိုတော့အကျိုးအကြောင်းလေးတွေနည်းနည်းလေးတော့ကျွန်တော်ပြောပြမှာပြတော့မယ်။နော်ဟုတ်ပြီแชร์ထားမယ်เนาะကျွန်တော်ခေါင်းစဉ်ကထဲလာပြီเนาะဟုတ်ပြီကဲ36ယောက်ရှိပြီ38ယောက်ရှိပြီเนาะ42ယောက်ရှိပြီမင်္ဂလာပါเนาะကျွန်တော်တော့ဒီညမှာ live ကအနောက်အကျဆုံးပါပဲဒါပေမဲ့ကျွန်တော်ရဲ့ live ကိုဝင်ကြီးတဲ့မိဘညီကိုမောင်မတွေအားလုံးအဖြေတစ်ခုတွေ့ပါပါလိမ့်မယ်နော်။ Okay ။ဟောအခုဒီကရင်ပြည်နယ်အရေးကအားလုံးနည်းနည်းအုံနောက်6နေကြလိမ့်မယ်။အာယုံစားနေကြလိမ့်မယ်လို့ဒါကျွန်တော်အနေနဲ့ဒါယုံကြည်တယ်။ကျွန်တော်ပြောပြမယ်ကလေးတွေမှာအပြစ်မရှိပါဘူး။နော်ကလေးတွေမှာလုံးဝအပြစ်မရှိဘူး။ကလေးတွေမှာလုံးဝအပြစ်မရှိဘူး။ကလေးတွေကအတုံးချခံရတာတတ်တတ်ပါ။နော်အပြစ်ရှိတာဘသူတွေလဲ။နော်အပြစ်ရှိတာဘယ်သူတွေလဲအပြစ်လို့လဲကျွန်တော်မပြောချင်ပါဘူးဘယ်နေရာမှာစလန်းလွဲတာလဲလို့ပဲဒါကျွန်တော်ပြောချင်တယ်နော်အပြစ်ဆိုပြီးတော့ဒီချိန်မှာကျွန်တော်ဟိုလူဒီလူကျွန်တော်တိတ်မပြောချင်တော့အဲ့တော့ကျွန်တော်တို့ကဘာလုပ်ရမလဲဆိုလို့ရှင်ကင်းပြင်းနဲ့အရေးနဲ့ပတ်သက်ပြီးကျွန်တော်တို့ကပြောပြီးဟေးဆိုလို့ရှင်ကင်းပြင်းနဲ့ဟိုအရှိကဟာကိုကျွန်တော်တို့ပြန်ပြီးတော့မှကြည့်မှရတော့မယ်နော်ကြည့်မှရတော့မယ်ပြီးတော့ကျွန်တော်တို့ကကာကွယ်ရေးဝန်ကြီးဌာနကနေပြီးတော့မှထုတ်ပြန်ထားတဲ့စီရေးဥပဒေအချက်အလက်တွေအားလုံးကိုလည်းဒါဖတ်ပါเนาะလိုအပ်တဲ့နေရာတွေမှာလည်းဒါကျွန်တော်တို့အသုံးလိုတဲ့အချက်အလက်တွေရှိတဲ့နေရာတွေမှာလည်းသုံးပါလို့ကျွန်တော်အနေနဲ့ဒါအကြံပြုချင်ပါတယ်132ယောက်เนาะမင်္ဂလာပါ134ယောက်မင်္ဂလာပါများများ share ပေးဒီ live လေးကိုเนาะဝိုင်းဝန်းပြီးတော့မှ share ပေးเนาะဝိုင်းဝန်းပြီးတော့မှ share ပေး134ယောက်138ယောက်เนาะဒါပေမဲ့ဆိုတော့ဒီ live ကကရင်ပြည်နယ်အတွက်တော်တော်လေးကိုအရေးကြီးတဲ့ live ဖြစ်နေတယ်။ဘာကြောင့်အရေးကြီးလဲ။စောချစ်သူရဲ့ခွင်ထဲကိုဝင်သွားလို့စောချစ်သူထောင်ထားတဲ့ကြော်ခွင်ထဲကိုဝင်သွားလို့เนาะ BGF နဲ့ KNA တို့ထောင်ထားတဲ့ကြော်ခွင်ပိုက်ခွင်ထဲကိုဝင်သွားလို့เนาะဝင်သွားလို့အဲ့ဒါအကြောင်းမလို့ဒီညသူတို့အောင်ပွဲခံနေလောက်ပြီစောချစ်သူလည်းအောင်ပွဲခံနေလောက်ပြီBGF ဘူတင်ဝင်လဲအောက်ပွဲခံနေလောက်ပြီ။ဘာဖြစ်လို့လဲဆိုတော့သူတို့စင်ထားတဲ့ခွင်ထဲမှာဝင်သွားပြီ။အခုဆိုလို့ရှိရင်အဲသူတို့စင်ထားတဲ့ခွင်ထဲမှာဝင်သွားတဲ့အခါကျတော့သူ꽌ကုန်ပြီလေ။သူ꽌တဲ့ပုံစံအနေထားမျိုးတွေကလမ်းစားတွေကစပြီးတော့မှဖြစ်လာတဲ့အနေထားမျိုးတွေ့တဲ့အခါကျတော့သူတို့တွေကတွေ့လားငါတို့စင်ထားတဲ့ခွင်ထဲကိုဝင်သွားပြီ။ငါတို့ထောင်ထားတဲ့ကြော်ခွင်ထဲကိုဝင်သွားပြီ။ငါတို့ထောင်ထားတဲ့ဒီလိုမျိုးမိုင်းတဲ့ကိုဝင်သွားပြီ။အဲ့တော့ဟိုစောချစ်သူနဲ့เนาะဘီအဲဗိုတင်ဝင်တဲ့ဒီညเนาะတော်တော်လေးကိုပျော်နေမှာပဲเนาะတော်တော်လေးကိုပျော်နေမှာပဲเนาะဘာဖြစ်လို့လဲသူတို့စင်ထားတဲ့ခွင်နဲ့သူတို့စင်ထားတဲ့အစီစဉ်တဲကိုကြသွားတဲ့အတွက်ကြောင့်เนาะဝင်သွားတဲ့အတွက်ကြောင့်ကွက်တိဖြစ်သွားတဲ့အတွက်ကြောင့်အဲ့ဒီမှာအဲ့တော့ကျွန်တော်တို့ကအကြံပြုချင်တာတစ်ခုကကျွန်တော်နာမည်ဘယ်သူဘယ်ဝါအောင်ဆိုတော့ကျွန်တော်မပြောပါဘူးဘာကြောင့်လဲဆိုတဲ့အခါကျတော့လူမှုကွန်ရက်လည်းဖြစ်တယ်လူမှုကွန်ရက်လည်းဖြစ်တယ်နောက်တော့ကျွန်တော်ဒီຫນွေဦးတွန်လိုင်းကိုစပြီးတော့မှလောက်လာတဲ့အခါမှာကျွန်တော်တို့ဒီမှာဘာမှမရှိခဲ့ကြဘူးနောက်ຫນွေဦးတွန်လိုင်းကိုစပြီးမမင်းနဲ့တော့ຫນွေဦးတွန်လိုင်းစလာတာကရင်ပြည်နယ်မှာပဲစဆဘယ်ပြည်နယ်မှာပဲစဆ
kacian kaya kini cie baby ni mama sah ceno rumah asama bahama mabih songe jau, mabih songe cara bawa aci eniriku ceno rumah pshatan gayar, apa pshatan gayar, ada jau mulu tu, oh ku ceno lumu ke aku di kaya sana pada bermah piore akama, no, dah pada bawa mama ceno apa itu matenje mu, dah mabaya ni bermah peluli di. Sani dia, kau lalu muli dia, baru pungsan lidi, pina ini leser aku lor, tunggu tapi bapa, no, ada lidi, tunggu tapi me, ni yang asalnya aku, ni yang cawasnya tau, ke, wenala tu di sebi bapa, mian li sebi, cunoya di live aku, mian li sebi, kini pina tu, ayah ye jilo, mian li sebi, mian li sebi no, ni yang aku nasanya tu yang si dia, di live aku wenala miba ni ku mawari, kini pina tu, ayah ye jilo, di nyaku, ayah ye jilo. เนี่ยมีอะไรเชื่อไหมเนี่ยมีอะไรเชื่อไหมวะเนี่ยเชื่อเนี่ยเนี่ยเอาสิเดี๋ยวเนี่ยเชื่อเนี่ยง่ายเอาสิเดี๋ยวมีอะไรเชื่อไหมเนี่ยเชื่อเนี่ยเชื่อเอาสิตัวไปโอเคเวลาไหมเวลาไหมเวลาไหมอ้าวอ้าวฉันเอาไลน์มาเลยเนาะไลน์มาเลยเดี๋ยวรู้ฉันเอาสูบยาทาระมาเลยรู้เลยไม่ยาวมาเลยรู้เลยไม่ยาวเดี๋ยวจะเอากูจะเอากูทราบเดี๋ยวที่เจ้าอย่างนี้กูฉันเอาทราบประมาณว่าเปล่าไหมเนาะเนี่ยกูจะเนี่ย เนี่ยกูจะเนี่ยคนเนี่ยมีมีอะไรเชื่อไปจ้าวะเวลาไม่จ้าวะโอเคเนาะมีมีอะไรเชื่อไปวะโอเคเนี่ยกูจะเนี่ยเช่าอย่างมีมีอะไรเชื่อไปวะเนี่ยกูจะเนี่ยกูอย่างเนี่ยกูจะเนี่ยกูอย่างต้องอย่างจ้าวะโอเคต้องอย่างจ้าวะเนาะต้องเนี่ยกูจะเนี่ยเชื่ออย่างมีมีอะไรเชื่อไปวะโอเค มีอะไรเว้ยล่ะไหมโอเคไอ้เราจะน้อยที่ไลฟ์กูจะน้อยที่ไลฟ์กูตอนไลน์อพยพสิติดยาเลยจิลุยาเลยเนาะตอนไลน์อพยพสิติดยาเลยจีบะไหนไงอพยพสิติดยาเลยจีบะน้องกินปีเนี่ยมาชินเลยอพยพสิติดยาเลยจีบะจะน้อยที่ต้องได้จักรอเนาะกูกินปีเนี่ยเนี่ยปัตตาบิดออกมาต้องได้จักรกูเปล่าไหมกินปีเนี่ยเนี่ยปัตตาบิดออกมาเนี่ยแม่จีจงโตไต่ไปที่คู่กู เปล่าเปล่าส่งไปได้กว่าพี่มาเลยหน่วยอู่ตัวไหนมาเลยทราบไหมเนาะอภิรามะรามะรามะเกี่ยมปีเนี่ยมาหน่วยอู่ตัวไหนมาหน้าเมื่อจีจงตัวไต่ไปอ่ะไปได้กว่าเลยอะไรสิ่งเกี่ยตัวไหนงานเสร็จสิตัวงานเสร็จงานยาวสิเกี่ยมปีเนี่ยมาเลยหน่วยอู่ตัวไหนมาหน้าเมื่อจีจงตัวไต่ไปตัวไปมาฉันรู้ยังดีแล้วกูจีนี่เนี่ย สอเชตูโรโปรเตอร์เวนอ่ะจะต้องทำอะไรหรือไม่เนี่ยเปลี่ยนเปลี่ยนอะไรไหมเนาะขมยาลูกกูเปลี่ยนกูไม่เปลี่ยนบีจีเอฟ เนี่ยเคแอนเอรูขมยาลูกกูจะนั่งรูเปลี่ยนกูไม่เปลี่ยนบูจ้าล่ะขมยาลูกเปลี่ยนรูไปชีดีเลยมั้งล่ะเนาะ เลิกก็เลยก็เกรย์เดนุ่ยอุดรนั่นยี่มาเกี่ยมปีเนี่ยมาเนี่ยแม่จีส่งตัวไต่ไปทั้งไปอาจารย์กูไต่ไปกับไปไต่ไปพี่มาเลยไปไต่ไปพี่มาเลยมีอะไรมีอะไรแต่ตอนนี้ล่ะเนี่ยไม่รู้สิคุยเรื่องมีอะไรมีอยู่มีอยู่กูไม่รู้รู้เช่นอะไรงั้นแต่ไปเลยงั้นแต่ไปเลยเขาลามาบุล่ะ เขาลามาบุล่ะอภิเษกชาบะเนาะอะคุณลุงโยกเกี่ยนลุงโยดิอาเช่นยังสกามยานเลยขาจารอมิโนสิคุยเรื่องวันตานี่เดี๋ยวมันละวันตานี่เดี๋ยวมันละงารู้วันตานายมูงารู้แต่ชาตายนารีวันตานายมูแต่บ่เปล่าเนาะมิโนอะคุเกี่ยนอาเช่นยังสกามยานจารเลยอะคำว่ามิโนวันตานี่เดี๋ยวมันละงารู้แต่ชาตายนารีลงว่าวันตานายมู งารู้ว่าเกล้าอยากกูจีนี่ละเกล้าอยากกูจีนี่อะไรจะมูงารู้การนี่เปล่ามาอะกูมาหน่วยอุดรนายอาสามาเกี่ยมปีเนี่ยมาเนี่ยแม่ทัดตัวเลยไต่ไปอ่ะพาไต่ไปเลยลักขะตาวเนี่ยหน่วยอุดรนายอาสามาหน่วยอุดรนายอาสามาอภิยาเอริยานี่เปลี่ยนตัวไหมอภิยาเอริยานี่เปลี่ยนตัวไหมเนาะกลิ่นมาอภิยาไม่ชิบู ทับบุรีมาเลยอภิยาไม่ชิบู
ล้วนละเลยสรอกกูอภิเปลี่ยนชาไปยามาဖြစ်တယ်အဲ့ဒါကกินบีเนี่ยมาဖြစ်เปลี่ยนနေတဲ့ไตปွဲတွေကိုဒီဇိုင်းမမတ်မှတ်တမ်းလောက်ထားတဲ့သူတွေဒါလင်ဒီအကြောင်းတရားတွေကိုပြန်ဖော်ပေးနိုင်လိမ့်မယ်ပြန်ဖော်ပေးလိုက်မယ်လိမ့်မယ်တာမန်ဆိုရင်မဖော်ပေးနိုင်ဘူးဒီကိစ္စကိုမဖော်ပေးနိုင်ဘူးအဲ့တော့กินบีเนี่ยมาနာမည်အကြီးဆုံးသောไตปွဲတစ်ပွဲကိုပြောပြပါလေးကိကော လေးကိကောလည်းဖြစ်သွားတယ်နောက်ပြီးတော့မှာနောက်ပြီးတော့မှာကင်းပြီနဲ့မှာနာမည်တော်တော်ကြီးသွားတဲ့တိုက်ပွဲတွေရှိတယ်ဘာတိုက်ပွဲတွေလဲရဲရင်ရင်ပြောရဲရင်ပြောကြည့်နောက်ဘာတိုက်ပွဲတွေနာမည်ကြီးသွားလဲကျွန်တော်တို့တွေပြည်သူလူထုအားလုံးကအဲ့ဒါကိုဝိုင်းပြောပြမှရတော့မယ့်အခြေအနေဖြစ်တဲ့အတွက်ကြောင့်မလို့ကျွန်တော်တို့ကဝိုင်းထောက်ပြပေးဖို့တော်တော်လိုအပ်လာပြီလေးကိကောပြီးတော့လေးကိကောလောက်ပဲတို
ตอนไหนมาหูสีสามันนั่นแม่จีดงนั่นแม่ทั่วตัวเนี่ยไต่บัวสีเลยชาตอร์อ่ะช่วยกู้กูลีกีก็สีแม่ช่วยกู้กูสีแม่อุกฤษทาสีแม่กอกรีสีแม่ลีกีก็สีแม่สีบ้าอะไรอยู่สีอะไรอยู่เปลี่ยนเปลี่ยนไปยามาเพื่อเด็กเปิดตลาดกูจันรู้ว่าอภิชาญเนาะอภิชาญจันรู้ว่าสไตล์นี่ละ จันทร์รู้ว่าตอนไหนเราเนี่ยสไตล์นี่นะพี่รู้จักว่าอะไรกูอภิปรายชาไปยังถ้าบอกเปล่าล่ะพี่รู้เลยสอกินเจตนาสุราพี่เอาพันธุ์ดีเดอพวยสีเดเจตนาเลโก้พี่เอาเจตนาพี่เอาพันธุ์ดีเดพวยสีเดเป็นเจตนาพี่ตัวไอ้ไอ้เจตนากูทันทีเดพวยสีเป็นเจตนาเดมาป่าวนี่เนี่ยดูเลยสีเดอะเราจันทร์รู้เลยคุยชาสิพี่เอาไปรู้มาน่าเลยยามาพี่เดโอเค กินปีเนี่ยมาหน่วยอุดรเลยมาจันทร์รู้ดีใจไปเลยพี่ตัวเนี่ยข้ามาเนาะใจไปเลยพี่ตัวเนี่ยข้ามาเนี่ยแม่จีเดียใจไปดีเลยลิกิโก้เนี่ยพี่รอช่วยกู้กู้เนี่ยพี่รอติงานยีนเอาเนี่ยพี่รอก็เกรย์เนี่ยก็เกรย์เนี่ยเนาะที่เก็บเลยเนี่ยโอเคที่เก็บเลยเลยป้าหน้าจ้าจ่ายสิจีเนี่ยชาวคู่ดองสีดาโอเคอันลูกเปลี่ยนเปลี่ยนยังไงเนาะเปลี่ยนเปลี่ยนเย้ เย้เปล่าน้าบารีเดบารีนั่นแม่จีดวัดดีเลยกินปีเนี่ยมาพี่ตัวเนี่ยตายไปดีเดี๋ยวมาหน้าแม่จีโซ่ไอ้รอลีกีโก้ติงานยีน้าช่วยกู้กู้อุกฤษฐาลักขะตองจ่ายสิจีเข้าไปละจ่ายสิจีไอ้ดีอาลงเดี๋ยวมาหน้าแม่น้าแท้จีโซ่ตัวตายไปตะคุ่งไอ้ดีลูกมีคนนั้นมีเสียงมีเดี๋ยวมาเพียร์ปูบินนั่นแม่จีดวัดเลย อันลักขะตองเนี่ยอุกฤษฐาเนี่ยพ่อเนี่ยฉันรู้อะไรเปลี่ยนชายาไหมเนาะเปลี่ยนตั้งนานพี่ปีส่วนกินปีเนี่ยมาพี่เปียกใครได้ไต่ป่วยดิมิวซาได้เปลี่ยนสียาไหมมาสีลูไม่เอาเนาะมาสีลูไม่เอาอ๋อโอเคโอเคโอเคฮอบบี้ไอ้รอไอ้รีไต่ป่วยดิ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 เนาะลีกิโก้เลยพี่เต้อุกฤษลีกิโก้พี่เต้ น้าพี่เรามาช่วยกู้กู้เลยพี่เต๋อน้าช่วยกู้กู้เลยพี่เต๋อเนาะช่วยกู้กู้เลยพี่เต๋อเนาะลักขะตองเลยพี่ต๋อเลยปีรอติงานยีนาวเลยพี่ต๋อเลยปีรอจ่ายสิจีเลยพี่ต๋อเลยลักขะตองเลยพี่ต๋อเลยพ่อปงเลยพี่ต๋อเลยน้ามีอะไรเลยพี่ต๋อเลยเนาะโอเคฮอบบี้ไอ้ที่ไต่ป่วยได้มาไต่ป่วยตะป่วยไต่เต๋อสโลชินเสียจ้ามูเรศีเลยเนาะเสียจ้ามูเรศีเลย ไต่เว้ตะคู่สีเซียนเนี่ยตุลีอาตุลูกาสีเซียนเนาะเข้าใจเนาะไต่เว้ตะเว้ไต่เว้ดีกูไต่เด็กข้ามาไอ้ที่ไต่เว้ดีกูอู้ซ่าวอะไรตุลีกาสู้สู้กองกองอู้ซ่าวอะไรตุลีกาเสียจ้ามูเลยผิวหามูเลยกาสีเซียนละเนาะเสียจ้ามูเลยผิวหามูเลยกาสีเซียนละไอ้เราไต่เว้ตะเว้มาไอ้ยี่ไอ้จีซงโตพิซซี่อาพับพิมเลย แกไต่เว้ไต่เร็วไหมไต่เว้ช้าไหมล่ะนี่เมื่อก่อนเลยล่ะทั้งอ่ะเมื่อก่อนเลยล่ะทั้งช้าไหมไต่เว้ไต่ไม่สวยอดีกาเยจีตรงนั้นพิเศษอะไรแกเสพเว้พี่แม่เลยอดีกาเยจีตรงนั้นพิเศษอะไรไต่เว้ช้าเราไหมไต่เว้ใจเราไหมสอเราไหม จะน้องพ่อจ้อง
เงียบดีเด้อาแมงก็เงียบดีเด้เขาเด็กก็ไม่เอาแล้วนั่งท่าทางเอาแล้วนั่งสีบีโรมาเงียบดีไม่ใช่ไม่ยาวอาแมงไอ้ยันโตเด้อาแมงดิสคัชชั่นสัวอารมณ์อยู่ลงอาแมงเนาะพับบิลล์เลยสัวไหนไงอีเวลล์เราตอนไหนอีเวลล์เราจันทร์รู้กาที่เราไม่รู้ดิสคัชชั่นตัวยามเนาะที่เราไม่อภิทงแต่แต่อภัยลีดีพี่เอาจันทร์รู้ว่า ตามาตามาจ้าจ้าเนี่ยจันรัวตรงแต่ตัวยามเขาเด้แต่นั่นสิเดียไปท้าเอาเงียบดีมิชิ่งไอ้ตั้นนั้นพามาตรงซาลูมียาเขาลามเขาบุล่ะเนาะเขาเด้เงียบดีมิชิ่งเงียบดีมิชิ่งไอ้ไอ้ไอ้ลันนักพิลุยาละไม่ยาวเอาเงียบดียาวไม่ยาเขาลามเขาบุล่ะเขาลามเขาบุล่ะโอเคลีกีก็มาไต่บัวพี่เด้เงียบดีกู ที่เสพไปมาชินีเดสิจ้ามูเรเนี่ยผิวหามูเรียประตูสีมาตัวเวลเลยอะไรก็ยูยูตัดตายูยูเชื่อชินทรีซาชินเลยเวลเราอ่ะพับบิลล์เลยดีละกลีรีมาพี่ไม่ชิบูท้าบุลลงนี่เลยกลีรีมาเลยพี่ไม่ชิบูสบียาลงนี่เลยกลีรีมาเลยพี่ลงว่าไม่ชิบูที่อาจารย์ที่อันนี้กูสิอายุเอเชียนโซนเนี่ยเว้นขยามากันสิจ้ามูเนี่ยผิวหามูเลยเนาะสิจ้ามูเนี่ยผิวหามูเรียเว้นขยามันที่เกี่ยวสาว มาเว้นขันยังกะลีดีตุ้ยก้อยก็ไม่กินบีเนี่ยมาปูบีตุ้ยก้อยก็เลยไหมถ้าเลยผิวหามูรีเนี่ยเสียจ้ามูรีก็จะนรกอ่ะอพยพย้อนมาหอบุนอ๋อยูยูตาตาเว้นขันมาเนาะนั่นแม่ติดเชะดีมีลีกีก็มาได้บ่อยเพื่อเดเงียบดีประตูสีมาตัวเวลเลยเงียบดี ลีกีก็มาไต่บัวพี่เด็กเงียบดีประตูสีมาตัวเวลเลยเทรนซ์อาชีพเลี้ยงบัวพี่เราปะเทรนซ์อาชีพเลี้ยงบัวพี่เราเป็นเสียจ้ามัวเป็นปู่กูกะเงียบดีโอเป็นดูดีสีมาตัวเวลาเลยเป็นยังช่วยกูกูไต่บัวพี่ติงอันนี้เราไต่บัวพี่เด็กติงอันนี้เรามาไต่บัวพี่เด็กกาจารอรู้อะไรเงียบดีกู ไปดูเรื่องสีมาตัวเวลาเลยสิจ้ามูเนี่ยผิวหามูกะยูยูเชนเชนเทรนด์อาชีพเลี้ยงบัวพี่เราเนาะปีโลเชนช่วยกูกูมาไต่บัวพี่เด้ช่วยกูกูมาไต่บัวพี่เด้ช่วยกูกูมาพี่เด้ไต่บัวเนาะอันนี้ไต่บัวมาโตเม่เงียบดีกูเนาะเงียบดีกูจันทร์รู้ว่าจันทร์รู้กะ ปกูสวยดีกูจันทร์รู้ว่ามันจีรอสี่อาจารย์นี่กูไปต้องตัดออกไหมทว่าเปล่าล่ะทว่าเปล่าล่ะจันทร์เอาคู่เบี้ยนี่ละกันทำยังรู้ถ้าลงว่าปีดูรู้ด้วยจูสีอาลงด้วยจูสีเด็กสักเขาจันทร์เอาตรงนี้ละจันทร์เอากินยี่ปีเนี่ยมาเลยกินยี่ลุงมีตัวมึงก็จะเชื่อมูทำไมเบี้ยมาสั้นรวยได้เลยเป็นจันทร์รู้ว่าเท่าเบี้ยมาทว่าเปล่าล่ะทว่าเปล่าล่ะทว่าเปล่าล่ะกลีรีมาพี่ไม่ชิวเนาะ กะลีรีมาอภิมิชิวเนาะที่เนี้ยอภิโอสงสารปู่กูอาประตูเพี้ยนมาเลยโซเชตุเนี่ยโบเตงเวนอภิโอสงเมติเนี้ยกะลาโอเกอร้องโซเนอองเมตุรุพับพิลุเลยตรุสเซนทาร์เรกุยเนตรุสเซนทาร์เรจอกุยเนยาวลาลุเขาลามาบุล่ะเขาลามาบุล่ะกะลาโอเกสัดดิทุกฮัลโหลโบเตงเวนเนโบเตงเวนเนโซเชตุเนี่ยที่เนี้ยมันลีกะร้องกันนี่มาพับพิลุเลย ตัวเส้นทางไหนคุยเนี่ยโอ้จ้าลาลูกเช่นนั้นเนาะงารูปีดูลูดูมิโนอ่านเรียมยาที่นี่ละงารูปีดูลูดูไทยเอาชิมยามารีสิงคโปร์เอาชิมยามารีไหนเงี้ยนะก็เอาชิมยามารีอาลงอาลงกูมิโนงัดดูเรงัดอาเรงัดเต้าเนี่ยละดูเรมิโนเลซ่าเจนันเลซ่าลูยามเอ็มยามมิโนที่นี่ดล่างารูอากูต้องตาไปเลย อารมณ์ปีดูลูดูคุณมาเชียงขอไปเลยเป็นปีเนี่ยมาพิจารณาได้ป่วยหนุ่ยตอนไหนมาลีกีก็ชิเม่ติงอันนี้น่าชิเม่ช่วยกูกูชิเม่ลักษณะชิเม่อุกฤษฎาชิเม่จ้างสิจิชิเม่ที่กับเลชิเม่คนนักกูโอเคไอ้รอไอ้คนนักกูลงมานั่นแม่ไอ้ยันจีเรคนนักกูลงมาไม่รู้จีซันจีซันเทพแบบอะไรก็ไม่ไงอยู่ดี
สิจามูเนี่ยผิวหามูอ่ะอะไรกูตื่นสายเช่นเลยไปแล้วแล้วอยู่ๆตาตาแล้วปีดูลูดูกับอับปีมาเปียวมาเล่าอินกลีเรียกของตัวก็ไม่เนาะทว่าเปล่าละทว่าเปล่าละมาเล่าอินกลีเรียกของตัวก็ไม่กลีเรียยันเช็ดอ่ะเนี่ยเจนี่วิญญาณอ่ะโซนี่วิญญาณอ่ะโลนี่วิญญาณอ่ะทำไมแม่ พิวามูเนี่ยเสียจังมือเลยก็เงยดีบดูเลยสิบดูสิมาต่อไปแล้วโอเคพิวามูเนี่ยเสียจังว่าอะไรเว้ยมาขามุสโลชีบีจีเอฟก้าบูเต็งเวียตรงนี้สั่งเชนเลยไปแล้วบีจีเอฟก้าบูเต็งเวียตรงนี้สั่งเชนเลยไปแล้วเนาะบีจีเอฟก้า สู้ๆสู้เลยอาเก้าไปเชียจันโอขมยาตรงตั้มมีเลยขมยาตัดต่อเลยตุยไล่ควยเลยเนาะจันโอจีนี่เลยสู้ๆสู้เลยอาเก้าไปเชียขมยาอภิมาเปียวขมยาอภิมาเปียวเป็นไล่เบจีจีขมยาอภิลงมาเปียวขมยาตุยไล่ควยกลีดีทำอะไรมาเลยขมยาตุยไล่ควยขมยาอาเก้าจันโอไล่จีไล่ลีล่ะที่เดี๋ยวจะไล่ลีล่ะเลยขมยาจันโอรู้ยังเทมาเลยลาเลยขมยาตุยควยเลยกลีดีเย ไล่ดีเท่าไหร่ขมยาตุยคุยเลยขมยาคู่เป็นไล่มาตุยคุยเลยดีเป็นไล่มาตุยคุยเลยขมยาก็ตุยคุยบุตรแบบเช่นอะไรก็ไปเช่นคู่เช่นนี้ขมยาเส้นทางขนาดขมยามาเส้นทางไต้เว่ยถูกเว่ยมาพายีจีจงเลยเงยดีเงยดีไอ้ยีจีจงไหมทว่าเปล่าละ เงยดีอ่ะไอ้ไอ้จีโจ้ไหมไต้เว่ยถูกเว่ยมาเงยดีอ่ะไอ้ไอ้จีโจ้ไหมกลีรีอ่ะที่กันยี่ปีเนี่ยมาโน่ไต้เว่ยดีสานะอาคามากลีรีมาไอ้เงยดีนี่ก็สานะเป็นตัวพี่อาคาเคชีอาคาเคชีอาจจะได้ดูจงเกจจ้ะฉันรู้ว่าต้องจะพิจารณาหากะขมยารู้ว่าแต่เรียลลี่ไลฟ์ดีอาพี่พี่นี่เราไม่เข้าหูเปลี่ยนต้องจะ เปลี่ยนต้องจะเปลี่ยนเส้นจ้า ไปมาลุยตัวอะไรเลยไปเอชั่นละมาลุยตัวอะไรเลยงั้นรู้ว่ามีโน BGF เนี่ย KNA อภัยเปียวไม่มาเปียวโซเชตูเนี่ยบูดงเว้ยของเราเปียวไม่มาเปียวเช่นละมีโนเปียวไม่เส้นสานเนี่ยกลีรีเยี่ยมพิจารณาสกามยาเราไม่โน่จีบีเรามาเกินปีเนี่ยยี่รอตุยกุยเรามาไปเกินปีเนี่ยยี่รอตุยกุยเรามามีโนเปียวไม่เส้นสานเนี่ยมีโนเปียวไม่เส้นสานเนี่ย现在呢？现在呢？怎么报了？跟一边的爸妈都关系也讲没修，哎了，第一个啥个出现呀嘛？噶，保定文出现呀嘛嘞？保定文出现呀嘛？阿皮噶保定文是嘛？既然老外啦不读嘞，白色教母嘞，他阿皮没好啦。 有的大白身上呢，没有 BGF， 保定温室嘛，既然那位啦，白色家母嘞，爱的色家母啊出现，第几啥路有的他出现没？要不要？某个里里个没有，眼皮的包在庙里出出来了没？他都是啊，阿刚从阿姐那边，别爸妈妈，阿路里啊，大娃子、二娃子，是啷么表？ นั่นแม่ตะลงแต่ทำปีทาร์เลยบีจีเอฟก้าบูดงเว้นทรัชเชนบ่าเรนซ่าเชนเลยไม่รู้ลีกี้ก็ไต้เว่ยมาขมยาสีมาเงยดีประตูรีลาเว่ยอะไรเนาะปีรอชิโกกูไต้เว่ยมาบีจีเอฟบูดงเว้ยสีมาเงยดีประตูลาเว่ยอะไรเนาะใจใส่จีไต้เว่ยมา บีจีเอฟบูดงเว้นสิมาประตูเรียเงียบดีลาเวลาเลยแต่งานนี่เราไต้เว่ยมาบีจีเอฟบูดงเว้นสิมาเงียบดีประตูลาเวลาเลยเนาะจันโอขมยามามีเนี่ยจันโอขมยามามีเนี่ยจันโอบีจีเอฟบูดงเว้นอาจารย์พี่เองขมยามเอามาอายุพับพิลูลาเวลาเลย BGF บูดงเว้ยงูขมยาตัวไม่เลย BGF บูดงเว้ยงูขมยาตัวไม่เลย
Vijaya Buddha Wengu Kamiyama Miyang Mala. So so su re akong pa shen. Ha? Vijaya Buddha Wengu Kamiyama Tomi Li. Kamiyama Thamen Savi Ounau Jila Da La Ma Jiu La. Chanuru Santa Jime. Sipwe to wetai lu shen ye. Adi sipwe u season na, paduri season na le. Paduri u sao na le. Kamiyama phi. Piji. Padu season na le. Sipwe sitai to me solution. Adi sipwe. Sijango. Paduri season na le. Paduri u sao na le. Kamiyama phi li. Mapita bumla, mapita damo bum. Kamyaru leina nyara pona polu mea bum. Chanoi light him a lama pone. Kin bini mali. Ki anu lekin yembe. Digi bi lekin yembe. Ki di al e lekin yembe. Ki an e lekin yembe. BGF lekin yembe. Hola, mau bula. Eri ate ma ma ma. Chanarua tabi kwe chaya me te cheshi. Era ba le tila. Kenyin pine ma. Ligi go taipwe ma. Shui gugu taipwe ma. No? Lekadang taipwe ma. Taipwe bao miau miau zwa li pike ba le. Eri taipwe bao miau miau zwa te ma. Sijamuri. Jano bhaqwe khamya thaubya wari wari lama pyone bhootenwen sima ngayoudi bhadu dawera le. Dalao apshi yi ngoutou yeetha bheetha ra rama khamya ma masinza tato wuzo jano bhaabya wa rama le. Bhootenwen sima ngayoudi bhadu dawera le. BGF bhootenwen sima ngayoudi bhadu dawera le. Pese jamu dawe ra le. Ara twa shin ya ma le. Hou la ma wu la. Hmm? Hou la ma wu la. Kamiya no leimo nyamu machu zane no. Pomo machu zane. Pidu ga tide ma tijin yam sao ni da. Minwa kayin pidu lulu tau ni da la. A ni da la minu tin ni da la. Tacha tainu dainari tau ni da la. A ni da la minu tin ni da la. Yaman tanai ngalong tau ni dala, a ni dala, minu ti ni dala, paduma ma tau, paduma ma abu. Aku le ngalwa api piyo ni dala mahabu. Tau biya ta. Asat soe tau biya ta. Keliri, yampi ni dala, cima kong lo, asema biya lo, ngaru dia ta biro ma aku lo tau biya beda. Tapa bau la, ara tau, kini bi ni ne patah biro ma, aku piya ni dala, ya ne patah biro ma, BGF ka bodo ngwe twa shen ma, sobi nga piyo biya la. Nga thwan biyo ya ma bo. Nga ru sitai ni da li. Nga ru kaza ni da ma ma ho da. Nga ru atati laungji ta ta ra li. Nga ru biyo ya ma bo. Nga ru ala khamu misin za ne. Si bi ta de. BGF bu de wen. La shen. Soso sure akau mimishin tabu di kaysa. Chala. BGF ta wen. BGF ka bote wen la shen. Minu mishin tabu di kaysa. BGF bote wen ka. Dugu rang. Shukoku ma chano si ma. Pese chao mu ka. La bido ma ngyeu di la wai baare. No? Dugu rang piyo ma dhariya api dhwa la ma. Tak boleh bawa lah. Menu alam yo BGF, buat yang si mak ngayu di dia tawai maro. Menu penia aku tayto me, belu acih ma tayto me, belu acih ma cido me so terus aku lunti bida. Hau lama hau bula. Hau lama hau bula. No,
ดาลีเดียวจะนอนรับทับยาละวะอภิเบียวนำเขาผู้กลีรีอย่างเช่นนี้ละกลีรีสกามยานี่ละกลีรีมาพะอภิมามิชิวทารุยันยูเช่นเนี่ยทารุใส่อาจีเนี่ยทารุว่าอาณาเชิงกูมองดีจ้าเรื่อยๆก็ลองอาณาเชิงกูตัดต่อมองดีบีร์มาที่ลูมิโอทับปูเล่าด่า เช่นนั้นเนาะถ้าพูดเล่าถ้ารู้มาอภิมิชิวถ้ารู้มาใส่อาชีเลยมิโนกลีรีที่รู้สกามยาเลยมิโนวันตาเลยเว้ที่รู้กลีรีมิโนว่าสกามยาเลยจันนรกันเนี่ยเมื่อเทมาเปียวเจียมผู้ถ้ารู้กูถ้ารู้ตีเลยถ้ารู้กูถ้ารู้ตีเลยตัวเจ้าอามาไงเปียวไม่สูญชินที่เกิดสาริกาพูดถึงเว้ทว่าเช่นผู้กามเลย ปีจีเอ่ยพูดถึงวันทว่าเช่นผู้กามถ้าเว้นี่จันนออาสากรีจันนอพยพยาเลยที่เสจ้ามูลาฮารุเอกเดทเข้าเทลุยาเลยที่เสจ้ามูลาพยามีลาฮารุเอกเดทเข้าเทลุยาเลยที่เสจ้ามูลาบีลาฮารุเอกเดทเข้าเทลุยาเลยลูกจันนอขณะขณะตรีปีเกี่ยวอะไรอาจารย์พิวเกี่ยวอะไรกูเกลียดีอะสกายมีอาโกมี No? อาเจ้าอย่าได้ลามันเลยเนี่ยอาเจ้าอย่าได้ลามันเลยเนี่ยฉันรู้ว่ากาลีแกลายากูชี้เรื่องเลยแกเบิกงานนี่เปียดตาเลยไปดูเปียดตาเลยตัวเบาเปล่าล่ะตัวเบาเปล่าล่ะตัวเบาเปล่าล่ะฉันเอาเปียบยามเลยที่กี่สาก้า ที่กี่สาก้าขมยารูบีจีเอฟผู้เต้นเวนทวชเช่นั่นแม่ตีดีจะจับพี่อบยานี่บีพับยารูทวมิเช่นอะไรเฮ้ขมยารูป่วยเลวทาราลีขมยารูซีเซนอะไรพี่ตานาลีขมยารูกุ้งเซนอะไรยาลีเขาลามาบุลา อะไรสวยลุชินอ่ะสอสอว่าตั้งชัวร์ฮัลโหลสอสอว่าบีจีเอฟตั้งชัวร์ไหมเขาลามาบุลาเหมือนกันเลยจ้าสอสอแม่บีจีเอฟตั้งชัวร์ไหมไม่ใช่บุลาสอเชตุยตั้งชัวร์ไหมแม่อารุสิยัยเสียสยามลูกสอสอตั้งชัวร์เลยฮะ บีจีเอฟตั้งชัวร์เลยบีจีเอฟตั้งชัวร์เลยเนาะไม่รู้ไม่รู้งานอะไรสาวจีนี่ละจ้าบีแต่ว่าเปล่าล่ะไอ้เราบีจีเอฟตั้งชัวร์เลยเนาะไอ้เราจะรู้เสียงพี่อะไรแต่ภาวะอาจารย์สาวไหมมาทางไหนเนาะที่เกี่ยวสารีที่รูปยาตนาลีพิลาเรียอะไรอารมณ์บีจีเอฟก้า พูดถึงเว้ทว่าเสียงอะไรไหมตุเสียงพี่ไงไปดูมีนามาไม่ทาวปุ่นอ่ะไปดูมีนามาไม่ทาวปุ่นไอ้เราพอตัวพี่พี่โดนเจ้าเมียนเลยแต่ชาเนียวจ้าหรอกอารมณ์ตายวันเนี่ยมาอารมณ์ตัวชูริวอารมณ์มิชิวดูหรอกจ้าเนาะดูหรอก โอเคเรียบร้อยเนาะโอเคไอ้เราจะเนี่ยกี่สาเรื่องจันนอเต็มมาเปียกจันนอบุไอ้เราไปเลยอ่ะไปจันนอพี่ไปบ้านแม่ที่นี่เนาะไอ้เราง่ายเช่นเนี่ยกูอยากเชียร์ง่ายเช่นเนี่ยชาวอยากเนาะจันนอแต่เราไปจันนอเปียกจันเนี่ยเนาะไอ้เราอะไรดีอ่ะเราอะไรเราชีบานเลยสุดเลยจะเอาจันนอเปียกจันมาเลยเนาะ ดูว่าพี่ชักกูชักกันเลยเนี่ยเนาะดูดูว่าพี่ไอ้เราไม่รู้เลยที่เกลียดมาพะพี่มามีชีวะฟูที่เกี่ยสานเนี่ยเป็นตาพี่เรามาทวชเชียมาดีพี่จีเอฟก้าพูดถึงวันทวชเชียมาแต่ในสังเชนเลยไม่รู้ป่ะพี่จีเอฟก้าพูดถึงวันสิ่งกูเป็นเสจ้ามูริกาลาบิโรมาเนื้อดีเวลเลยเนาะอะไรกูทำยังกูได้ไม่ทวชเชียเลยป่ะเกลียดมาพี่มีชีวะ
No? Generally, to the sense of body, BGF got, Pajau, to the Miamiago, Choka in Tana in the lay, to the Miamiago to the Lomu Tana in the lay, Miam Lionel and Lanquere Lule Biore, to the Miamiago, Palu Pajau Choka in Tatale, to the original sense of and a penne, you are a young well lady gown. จันทร์รู้ปิดดูรู้ว่าหลุดเด้หลุดเด้หลุดเด้นั่นผู้ว่าช่วยชี้มาที่จ่าได้ประสานนี่นั่นหลุดเด้ เนวดีปวยตาลุเตตุดิแล่นแน่ปวยตาลุเตตุดิมินุ อีดูลูลูอตวินจ๊ะๆอกုံติตะบ้อป่าวล่ะมินุบีจีเอฟกะลูแอดเดปัสสันมาฉีไปเดซีเนาะมินุบ่ใจตะหลอปัสสันฉีมะล่ะฉีไปเดมินุกองนี่ตะบ้อป่าวล่ะบีจีเอฟโพติงวินอติซงปฐมงาท้อตาฤทั่วลงๆงาไลมะล้วนหนอวูไลมะล้วนหนอวูสุบิงาส่งเป็ดๆฉะตาล่ะแต่แม้สิ่งไม่กองกลีดิสกาดิมะลาจาเดตุยขွက်เดอเมียนนี่แหละเมียนจัดลาจาเดปูวิสู้ลาจาเดกลีดิมาอเปญไม่ရှိဘူးตบ่ป่าวล่ะกลีดิมาอเปญไม่ရှိဘူးငါတို့อ่ะပြัตนาကိုဘယ်သူဖန်တီးတာလဲပြัตนาတွေမှာဘယ်သူတွေပါဝင်နေတယ်လဲပြัตนาတွေကိုဘယ်သူထိုင်ကြည့်နေလဲအဲ့ဒါတွေကိုငါတို့ကပြန်ခွဲခြားတာတော့ပေါ့လားမသိဘူးအဲ့တော့တို့ပြီးတူလူတို့อ่ะအဲ့လိုတွေးအေးအေးလေးနဲ့ထားပြီးတော့မှပြန်ပြီးတော့မှ เปลี่ยนสร้างเลยสร้างได้คาบะนัมเบอร์1ติ๊กเฉ่โพติงวินของเราต้องสร้างมีก่อนเลยโพติงวินทรัชชิงโพติงวินทรัชชิงโพติงวินทรัชชิงเค้าอย่าสิมาเงียบตีดิบดุลาเวราแลเบเสร็จจ้องมุลาเวราแลเบปิวหามุลาเวราแลเนาะไอ้ดิเสร็จจ้องมุไอ้ดิปิวหามุดิก็ตาวินอยู่มุตาวินขันมุเนี่ยอยู่ตะเร็งซาရှင်เล่นเปวปิดดุลุรุสิโอเปลี่ยนลงโยชิ่ชิ่ไม่เปลี่ยนลงป่ะ จะจันทร์รู้ตัวไว้ป่ะเนี่ยดาราๆลุเอ้อล่ะที่อกางซုံးมั้ยเนาะบะเว้ยซออ่าโหสกามะยันผิดจ่าดาเนี่ยอะหลุမျိုးอะม้าตั้วยเนาะอ๋ออ้อมาชื่อนี่แหละกลีดิบดุญญะนาจี้โลจี้อ่ะมาไม่ติดผิดตั้วเลยนะบดุญญะนาจี้โลจี้อ่ะมาไม่ติดผิดตั้วเลยนะเอากินปีเนี่ยตุยกล้วยเลยอาจารย์มะสิกกองสิไม่เอาไหลก็กောက်ซ้าเลยกินปีเนี่ยมาชื่อนี่แหละหลุดิตุยกล้วยเลยอาจารย์มะสิกกองสิไม่เอาไหลก็กောက်ซ้าเลย อะไรမျိုးตัวลามาอ่าดิโลตุยกล้วยเลยๆอาจารย์มะสิกกองสิไม่เอาไหลก็กောက်ซ้าเลยเนาะอ่าอาจารย์ BGF เดี๋ยวซอชิตูรู้ตรุเปาะเลยนาวพี่รอโพติงวินุเปาะเลยป่วยเปี่ยวลงท่าเราตรุเนี่ยเนาะอะไรจังมึงอืมเออจันเนี่ยอาจารย์เตียรี่โหจรเราไม่เปาะได้บ่าวู สร้างจีนี่บาเลยหลูเว้ยပြောခြင်းတယ်เนาะสร้างจีนี่บาเลยဒါမဲ့ပြောခြင်းတာတို့ကကလေးတွေမှာအပြင်းမရှိပါဘူးဘယ်သူမှမအပြင်းမရှိပါဘူး BGF ဘူတင်ဝင်ခင်ဗျာထွက်ရှင်ဒီကိစ္စတွေအားလုံးဒါပဲအဲ့တော့ကျွန်တော်တို့မိမောင်းထိုးပြတာပါလို့ယေရှုတင်ပါတယ်